แล้วก็การไปการมา การเป็นอยู่ ทุกข์ยาก นี่โดยเฉพาะเขตนี่ ศรีสะเกษนี่ โดยเฉพาะกับภาคอีสานเฮา ทั้งภาคนี่ เขาเอิ้นเรียกว่าภาคที่ทุกข์ ภาคเดือดร้อน ภาคที่ยังอ่อนแอในยุคนั้น อาตมาได้ตกออกมาอยู่นี่ ก็เพราะความทุกข์ความเดือดร้อนของหมู่มนุษย์ อาตมาได้มาเสี่ยงเป็นเสี่ยงตาย โดยเฉพาะมาพากลับตนกลับตัว เป็นผู้เป็นคนขึ้นหน่อยหนึ่ง ก็ยังเกิดโหดร้ายใจมาก ต่างนานาประเทศ เขาคิดเขาอ่านกัน เขาสิมายื้อแย่งเอาภาคอีสานเฮานี่ โดยเฉพาะก็จังหวัดศรีสะเกษเฮา เขาเข้าตามชายแดนเนี่ยจะนอกรอบ เขาจะแบ่งภาคอีสานนี่ อาตมาน้อยอกน้อยใจ เสี่ยงเป็นเสี่ยงตาย จนได้ยินฮอดหูเจ้าของ บอกว่า เออ สันพาพระองค์นี้ได้ พวกเขาบ่อึดบริวาร เขาว่า เขาสิได้บริวาร เนี่ย อาตมาก็น้อยอกน้อยใจ เกิดย้านบ้านเมืองสิบ่ปึกแผ่นแน่นหนา แต่อาตมาก็ถือว่าโชคอาตมา บุญอาตมาอันหนึ่ง มันรอดปลอดภัย จนได้มาฮู้มาเห็น มาเห็นลูกเห็นหลาน มานั่งอยู่ในปัจจุบันนี้ ทีนี้ในยุคนั้น มันอดอยาก มันด้อยการศึกษา เพิ่นว่า อาตมาเข้ามาเมืองศรีสะเกษนี่ ลำบากกว่าหมู่ โดยเฉพาะสายนี่ ภาคทางรถไฟข้ามลงมาทางนี้ เมืองศรีสะเกษ เต็มที่ทุกข์ยากปากหมอง ก็เพราะหยัง ก็เพราะคนหลงเจ้าของ หลงความเป็นมนุษย์ ก็เลยมันทุกข์มันยาก มันเดือดร้อน ก็ทำให้เมืองศรีสะเกษนี่ เรียกว่าต่ำต้อยเขา แต่แล้วอาตมาก็อดทนอดกลั้น โดยเฉพาะอาตมาอยู่ สมัยพุ้นก็อยู่พุ้นล่ะ ศรีสะเกษ ปลายแถว ไปหาเมืองสุรินทร์ แต่ก็ได้ดันเข้ามาพี้ พอมาอยู่ได้ เป็นบ่ทันพอปี พออยู่ดอก มันกำลังออกพรรษา ข่าวๆ มันกำลังเกลี้ยกล่อม ญาติโยมอุทุมพร ก็ได้ติดตามมา มาเห็นสภาพ ก็น้อยอกน้อยใจ ผู้เฒ่าผู้แก่มานำ มาฮ้องมาไห้ อยากให้อาตมากลับคืน ย้านตาย อาตมาว่า ให้อาตมาขอเสี่ยงบุญเสี่ยงกรรมจักหน่อย ถ้ามันรอดไปมันก็ถือว่าบุญ ถือว่าเฮาได้ของมีคุณภาพ อาตมาคิดว่าไปจั่งซั้น ผู้เฒ่าผู้แก่นั่น โอ้ย มาเวียนอยู่ อยากให้กลับ จนค่ำ อาตมาก็ขอก่อน จักปี 2 ปี หรือจัก 5-6 เดือน ให้ฟังข่าว สันมันสงบ มันอันนี้ไปก็สิบ่เป็นหยังดอก ก็สิกลับอยู่ เนี่ย อาตมาก็ตกลงให้เพิ่นดีอกดีใจ แต่แล้วมันก็กรรมเวรของอาตมา โครงการอยู่ สิไปไสก็ วัดสัมตะโต ของเขาฆ่า ก็ไม่อยาก จ้องหน้าจ้องหลังเขา รัก นี่นำซ้ำอีก ทั้งพระผู้หลักผู้ใหญ่ ทั้งพระ ก็เห็นคุณงามความดีนี่ผู้สิเห็นจั่งใดก็บ่จัก ก็มา ป้อนหน้าที่ให้เฮ็ดให้ทำ เพื่อให้บ้านให้เมืองมันชุ่มชื่น ก็เลยอดทนอดกลั้น อดทนอดกลั้น ได้อยู่ ต่อมาก็จนว่าพระป่าได้เป็นผู้บริหารประเทศ บริหารจังหวัด ก็ถือว่าโชคพวกเฮา โดยเฉพาะจังหวัดศรีสะเกษ สาธุ จังหวัดขี้ทุกข์ จังหวัดเดือดร้อน อาตมามาสร้างคุณงามความดีให้ลูกบ้านหลานเมืองเขาเป็นเข้าใจในการเป็นอยู่ เฮ็ดเป็นตัวอย่าง นานาหมู่บ้านของจังหวัดอื่น เขาได้มาเบิ่งมาเห็น เขาก็มายกย่องสรรเสริญพวกเฮา เอาหมู่บ้านเข้าคัดเลือก แข่งขันประชันกัน ก็ของอาตมาได้ที่หนึ่งก่อนหมู่ ก็เป็นเหตุให้ศรีสะเกษเนาะ ความขี้ทุกข์นี่มันก็ดีคือกันตัวนี้ว่า มันกระจายออกมาให้คนเห็นเป็นตัวอย่าง ฉะนั้นวันนี้อาตมาก็ดีอกดีใจ เห็นลูกเห็นหลาน ชาวบ้านชาวเมือง โดยเฉพาะอำเภอทุ่งฮวกเป็นหลักที่มา นั่นก็อำเภอต่างๆ หรืออีกคนต่างๆ ผู้คนเมื่อกี้นี่เพิ่นอยู่ทางภาคตะวันออก จังหวัดสมุทรปราการ เพิ่นมาร่วมเห็น เพิ่นไปแล้วก็เพิ่นว่าสิพาไป เพิ่นว่า เอาไปเห็นอาตมาอยู่สมุทรปราการ วัดอโศการาม นี่ไปกราบไปไหว้ มาใกล้ก็เลยอยากมากราบมาไหว้เพิ่น ฉะนั้นขออนุโมทนาให้ระมัดระวัง นั่น ขอจักหน่อยเด้อ สิได้ คือมื้อวานก่อน มื้อขึ้น 15 ค่ำเดือน 8 2 อาตมาเฮ็ดบุญยอมๆ เป็นการบูชาวัดอันนี้ วัดตัวนี้มันมาตั้งในเวลาบ้านเมืองเดือดร้อนวุ่นวาย ทุกข์ยาก แต่มันอดทนอยู่ได้ บ่ขาดพระขาดเจ้า มันก็อยู่ต่อเนื่องมา จนได้เป็นวัดเจ้าคณะจังหวัด นี่อาตมาก็ดีใจนำวัด ว่าเป็นวัดที่ทุกข์ยาก แต่แล้วมันก็ได้ขึ้นมา แต่กี้แต่ก่อนอาตมาก็บ่คิดว่าสิเฮ็ดวัดเฮ็ดวาเท่าที่ควรดอก เฮ็ดพอให้ญาติโยมดีอกดีใจ ว่าบ้านเจ้าของมีวัดพออยู่ได้ ในยุคที่อาตมามาอยู่นี่ ศรีสะเกษเฮานี่ว่า โดยเฉพาะสายของอาตมานี่ สายเมืองศรีสะเกษ จังหวัดศรีสะเกษมีอยู่ 12 13 วัดสมัยนั้น พออาตมาออกมาอยู่อำเภอต่างๆ ก็ค่อย เพราะอาตมาไปทั่วจังหวัดศรีสะเกษ แทบจะทุกหมู่บ้านอาตมาไป ไปเบิ่งเมืองศรีสะเกษเจ้าของ ไปปานใดก็เต็มที่ เขาก็เลยเหลื่อมใสอาตมา เขาว่าอยากให้อาตมาไปตั้งวัดเลย บ้านนั่นบ้านนี้ ก็ไปตั้งไปตามความสามารถเจ้าของ ก็เป็นนั้น เลยวัดของสายอาตมา เมืองศรีสะเกษ เดี๋ยวนี้ 100 กว่าแล้ว หรือสิ 200 เจ้าคณะห้างนี่ ถึง 200 หรือยัง 200 กว่า นี่โชคของศรีสะเกษ บุญของศรีสะเกษ มันสร้างคุณงามความดี แผ่กระ เขาว่าเมืองศรีสะเกษดัง เขาว่าเศรษฐกิจดี เขาว่า ฉะนั้นขอให้ดีอกดีใจ แต่อาตมาก็ดีใจนำ สมัยพุ้นการศึกษาเล่าเรียนมันบ่ดี หรือการเป็นอยู่ของประชาชนเฮาก็ร่อยหรอ บ่ค่อยกระจาย บ่ค่อยดี อาตมาก็ได้คิดได้อ่าน ไปประชุมร่วมผู้หลักผู้ใหญ่อยู่แถวในวัดอยู่กรุงเทพฯ วัดพระลมแน่ วัดพระศรีแน่ วัดมหาธาตุแน่ วัดมกุฏแน่ แต่ละปีสิลงกรุงเทพฯทุกปี ทุกปีอยู่ตั้ง 5-6 ปี 10 ปีพุ้น แล้วก็ได้พัก ได้อยู่มาก็ได้ 2 ปีมานี่ เขานิมนต์ไปกรุงเทพฯ นิมนต์ไปต่างประเทศ ไปเบิ่ง ไปคนกรุงเทพฯ อาตมาได้ไปฮู้ไปเห็น เนี่ยอาตมาก็สรรเสริญคนกรุงเทพฯอยู่ เขาใจกว้างใจขวาง เขาฮู้จักเฮ็ดการเฮ็ดงาน เฮ็ดหยังเล็กๆน้อยๆ เขาก็ตั้งเป็นกลุ่มเป็นก้อนกัน เลี้ยงคนภาคอีสานข้อย เด็กน้อยศรีสะเกษข้อยเห็นหลาย อยู่นำโรงงาน มันได้ไปเฮ็ดงานเฮ็ดการทำ ได้เงินได้ทองมาให้พ่อให้แม่มัน ข้อยว่ามันเป็นของดี บ่ปล่อยให้ลูกให้หลานไปเกเร มันได้ไปเฮ็ดงานดี แต่ไปดีไปชั่วแล้วก็ อย่าสิเอาของชั่วๆมาฝากพ่อฝากแม่ ขอให้แต่ของดีๆมาฝากพ่อฝากแม่ อยากให้พากันฮู้จักเรื่อง บ่ว่าชาวไร่ชาวนา เดี๋ยวนี้พวกเฮาเต็มที่ลง 10 กว่าปีนี่ อาตมามาเป็นห่วงประเทศอีก เป็นห่วงประชาชนอีก มันเจ็บไข้ได้ป่วย เป็นโรคเป็นภัยทุกชนิด บ่ว่าระบาดใด ในเขตจังหวัดศรีสะเกษนี่ก็ดี เป็นกันแซว ไปสูงชอบ อยากรุ่งอยากเรืองอยากดี เกินไป กู้ยืมกัน เป็นหนี้เป็นสินกัน หนี้สมัยเดี๋ยวนี้น่าย้านน่ากลัว คนละ 100 200 คนละ 20 20 ก็ยังไคแน่ โอ้ย คนละ 200,000 300,000 คนละล้าน 2 ล้าน นี่ อาตมาน้อยใจนำ ย้านพากันฆ่ากันถิ่ม โดยทางอ้อมอีก บัดนี้โตที่สาม พากันชวนกันเป็นบ้า เป็นบ้าทั้งผู้หญิงผู้ชาย ตัวนี้แฮ่งแต่หนักแฮง ทั่วโลกเลย บ่ว่าแต่เมืองไทย ฉะนั้นขอฝากลูกหลานที่มา ให้พากันคิดดีๆ อย่าถือว่ามันสิดีแนวนี้ มันสิทำให้ประเทศ ทำให้